వేసింది అలా ఉంది, అక్కడ ఉంది. అప్పుడు వీడియో తీస్తున్నారు నెట్లుగా. నేను యూట్యూబ్ పెట్టా కదా, అందులో పెట్టడానికి ఈ కర్రీ వండేసి పెడుతుంది. ఫ్రెండ్స్, ఈరోజు మా ఊర్లో మేము సందువాలు తీసుకున్నాం. ఇప్పుడు ఆ చేపల్ని నేను పులుసు పెడతాను. చూసారు కదా ఫ్రెండ్స్, ఇవి వచ్చేసి ఆనియన్స్ అనమాట. ఆనియన్స్ అండ్ మిర్చి నేను కట్ చేసి పెట్టుకున్నాను అనమాట. ఫ్రెండ్స్ చూసారు కదా, ఇది అల్లం అనమాట. అల్లం వెల్లుల్లి కూడా ఇలా దేంతో నేను దంచుకుంటే దాని టేస్ట్ చాలా బాగుంటుంది. మా ఆంధ్రాలో మట్టికి న్యాచురల్గా చేసుకుంటాం. అన్ని మసాలాలు వేసుకుంటే మన హెల్త్కి మంచిది కాదు ఫ్రెండ్స్. టమోటా పీసెస్ ఉన్నాయి కదా, టమోటా పీసెస్ కూడా నేను ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్నాను. చిన్న ప్లేట్లో తీసుకున్నాను. అండ్ ఇప్పుడు వచ్చేసి ఆయిల్లో అయితే నేను ఫిష్ అవి వేపాను. అవన్నీ ఆయిల్లోనే ఆనియన్స్, పచ్చిమిర్చి కొంచెం లైట్గా బ్రౌన్ కలర్ వచ్చినంత వరకు వేగించుకోండి. నేను ఆల్రెడీ ఫిష్ కర్రీ పెట్టాను, అది డైరెక్ట్గా చేశాను. ఈ విధంగా ఎవరైనా రిలేటివ్స్ వస్తే చాలా టేస్టీగా ఉండాలనుకుంటే ఈ విధంగా ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది. లైట్గా బ్రౌన్ కలర్ వచ్చిన తర్వాత మనం టమోటా వేసుకున్నాం. చూసారు కదా ఫ్రెండ్స్, ఆనియన్స్, పచ్చిమిర్చి కూడా బాగా వేగిన తర్వాత టమోటా వేసుకుందాం. టమాటా కూడా బాగా వేగనివ్వాలి, అది పచ్చివాసన రాకుండా మట్టికి. ఇది స్టీల్ కళాయి కాబట్టి స్టీల్ అయినా సిల్వర్ అయినా టమోటా అనేది సిమ్లో వేగించుకోండి ఫ్రెండ్స్, చాలా టేస్ట్ ఉంటుంది. ఫ్రెండ్స్ చూసారు కదా, ఇవి వచ్చేసి ఆనియన్స్, పచ్చిమిర్చి అండ్ టమోటా బాగా ఉడికింది. అండ్ ఇప్పుడు వచ్చి నేను అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసి బాగా మిక్స్ చేసుకోండి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసిన తర్వాత కూడా 2 టేబుల్ స్పూన్ కారం, అండ్ 2 టేబుల్ స్పూన్ ఆఫ్ సాల్ట్ కూడా వేసుకొని బాగా మిక్స్ చేసుకుందాం. చూసారు కదా ఫ్రెండ్స్, వాటర్ కూడా మనం వేసుకున్నాం. చేపలకి ఎక్కువ వాటర్ వేయకూడదు, కొంచెం వేసుకొని కొంచెం చింతపండు పులుసు కూడా మనం వేసుకుందాం. చూసారు కదా ఫ్రెండ్స్, చింతపండు పులుసు ఉంది కదా, చింతపండు పులుసు కూడా ఇందులో వేసుకోండి, చాలా టేస్టీగా ఉంటుంది. చూసారు కదా ఫ్రెండ్స్, చింతపండు పులుసు కూడా వేసి బాగా మిక్స్ చేయండి, చాలా టేస్టీగా ఉంటుంది. అండ్ ఇందులోనే ఇప్పుడు ఏవైతే చేపలు ఉన్నాయో చూడండి ఫ్రెండ్స్, ఇవి వచ్చేసి ఫిష్ అన్నమాట. అండ్ చూసారు కదా ఫ్రెండ్స్, ఈ పీసెస్ అన్నిటినీ కూడా మనం వేసుకోండి. చూడండి ఫ్రెండ్స్, చూసారు కదా ఫ్రెండ్స్, చాలా టేస్టీగా ఉంటుంది, మీరు కూడా ట్రై చేయండి. చూసారు కదా ఫ్రెండ్స్, ఇలా సిమ్లో పెట్టుకొని మనం మూత పెట్టేసుకుందాం. ఓకే ఫ్రెండ్స్, అండ్ ఫైనల్గా ఆచి చికెన్ మసాలా కూడా మనం ఫిష్లో యాడ్ చేసుకుందాం. చూసారు కదా ఫ్రెండ్స్, ఇప్పుడు వచ్చి ఆచి చికెన్ మసాలా కూడా మనం
యాడ్ చేసుకుందాం. చాలా టేస్టీగా ఉంటుంది. నా సీక్రెట్ అయితే ఇదే. అన్ని మసాలాలు వేసుకొని చేసుకునే కన్నా న్యాచురల్గా చేసుకోండి ఫ్రెండ్స్, చాలా టేస్టీగా ఉంటుంది. ప్రతి ఒక్కరు కూడా ఇంట్లో ఉన్నవాళ్ళు, సాధారణమైన వంటలు వండిన వాళ్ళు జస్ట్ ఈ మసాలాయే వాడతారనమాట. అన్ని మసాలాలు వేసి మన హెల్త్ పాడు చేసుకోవడం కన్నా న్యాచురల్గా చేసుకోండి, సింపుల్గా అవుతుంది, చాలా టేస్టీగా కూడా ఉంటుంది ఫ్రెండ్స్. అండ్ ఫ్రెండ్స్ చూస్తున్నారు కదా, మొత్తం మిక్స్ చేసుకున్నాను. ఇప్పుడు వచ్చేసి మనం ప్లేట్ పెట్టేసుకున్నాము. మూత పెట్టి ఒక 20 మినిట్స్ 15 మినిట్స్ మూత తీసి చూసుకుంటే కర్రీ రెడీ అయిపోతుంది. ఫ్రెండ్స్ చూసారు కదా, చేపల పులుసు అయితే ఇలా దగ్గరికి ఇంకిపోవాలి. బాగా దగ్గరికి అయితే మనకు గ్రేవీ ఉండదు కాబట్టి ఇప్పుడు ఇలాగా చూసారు కదా, చాలా చిక్కగా ఉందన్నమాట. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకుందాం ఫ్రెండ్స్. ఒక ప్లేట్లోకి సర్వ్ చేసుకుందాం. ఫ్రెండ్స్ చూస్తున్నారా, ఫైనల్గా మేము రైస్తో ఫిష్ చేపల పులుసు ఉంది కదా, అవి పెట్టుకొని మేమైతే భోజనంకి రెడీ అయిపోతున్నాం. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ వీడియోల కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయడం మటుకు మర్చిపోకండి. పక్కనే ఉన్న గంట సింబల్ కూడా కొట్టి ఆల్ అని కొట్టండి ఫ్రెండ్స్. నా లేటెస్ట్ వీడియోలన్నీ మీకు వస్తాయి.